전자레인지 사용하면 독이 되는 음식 3가지. 첫째, 감자. 전자레인지로 감자를 데우면 클로스트리디움 보툴리눔 같은 박테리아가 생길 수 있습니다. 이 박테리아는 산소가 없는 환경에서 번식해 식중독을 일으킵니다. 특히 감자를 껍질째 전자레인지에 넣으면 위험성이 더 커집니다. 감자는 전자레인지보다는 오븐에서 구워 먹는 것이 안전합니다. 둘째, 콩나물. 콩나물에는 질산염이 포함되어 있으며 전자레인지로 데우면 발암성 질소화합물로 변할 수 있습니다. 이러한 화합물은 고온에서 더 쉽게 생성됩니다. 콩나물은 끓이거나 살짝 데쳐 먹는 것이 건강에 좋습니다. 셋째, 소시지. 소시지를 전자레인지에 돌리면 발암성 물질인 니트로사민이 생성될 수 있습니다. 특히 소시지 안에 있는 방부제가 열에 반응해 유해 물질로 변합니다. 전자레인지 대신 프라이팬이나 끓는 물에 데우는 것이 더 안전합니다.